ขอถามแบบคนบ่ฮู้แหน่พี่น้อง รัฐมนตรีเกษตร ร้อยเอกธรรมนัส พรหมเผ่าน่ะ มูลนิธิเพิ่นเป็นหยังจั่งคนบ่มัก เป็นนำบุคคลหรือเป็นนำมูลนิธิ ขอถามแบบคนบ่ฮู้เรื่องการเมืองนะพี่น้อง ผมก็บ่ได้เล่น ก็บ่ได้ศึกษาปานใด กำลังมาเริ่มฟังหว่างมีสงครามนี่แหละ เพิ่นเสียหายอิหยัง มูลนิธิกันจอมพลังโอนไปให้ จั่งคนบ่ยอมรับพี่น้อง จนว่าสิได้เปลี่ยนล่ะ เสียหายอิหยัง ร้อยเอกธรรมนัส พรหมเผ่า เป็นรองนายกรัฐมนตรีเด้ครับ เป็นหัวหน้าเกษตรเด้พี่น้อง รัฐมนตรีเกษตรเด้นะ เป็นหัวหน้าพรรคเด้ครับ เป็นประธานมูลนิธิ โปรไฟล์สวยหรูแฮงเด้นี่ น้อยคนเด้สิได้มานั่งหม่องนี้ได้ นักการเมืองทุกคนใฝ่ฝันเด้นี่ ตำแหน่งนี่ เป็นรองแค่หนึ่งเท่านั้นเด้พี่น้อง เหนือคนเป็นล้าน โปรไฟล์สวยหรู แต่ผมเห็นคอมเมนต์แต่ละคอมเมนต์ มีแต่คนว่า ท่านเสียหายอิหยัง ขอถามแบบคนบ่ฮู้อีหลีเด้พี่น้องนี่ ท่านเคยมีประวัติบ่ดีบ่ ผมบ่ได้ศึกษาการเมืองเนาะ ผมบ่มักซังมันเถียงกัน ผมกำลังมาเริ่มเบิ่งหว่างมีสงครามนี่แหละ เพราะลูกชายผมเป็นทหาร ก็มาติดตามกันจอมพลังนี่แหละ มีเรื่องมีราวกับกันจอมพลัง ผมก็ฟังข่าวไปนำเขา ก็วิจารณ์แหน่ ฟังไปนำแหน่ ก็มาลองเรื่องรองนายกนี่ เอ้า มันเป็นอิหยังบ่วะ โปรไฟล์ก็สวยหรู มันมีปัญหาแต่กี้แต่ก่อนบ่ หรือเป็นจั่งใด หรือพรรคประชาชนอยากเอาออกซื่อๆ นี่วะ พรรคประชาชนซัง ก็เลยเฮ็ดให้ อยากให้ชาวบ้านชาวเมืองนี่ซังนำบ่ ให้ประชาชนซังนำจั่งซั้นบ่ มันเข้าใจยากเวลาการเมืองนี่ เถียงกันเรื่องนั้น มึงบ่ดี กูบ่ดี มันเป็นอิหยัง คอมเมนต์มาแหน่พี่น้อง คนอยากฮู้ คนบ่ฮู้ถามนะพี่น้อง แบบถามกันซื่อๆ